സർവേ ഉണ്ട് പഞ്ചൂർ എന്നെ പോലെ
నాకు కొన్ను మోడు ముచ్చాలందునా బుజిగరట్టు బుజిగనాలో ఐనుగా ఆజే తింగలు ఆజనేలో తింగలు గంజా కరీన భక్తులు భక్తుడే ఎంగడదానే నమండకు దిన నాడిన వంజా తిమోడు మన్పిన భయకండదానే రాతన వండదు దునాగా సానండ ఇత్తిన తమనదానే కడతేరే ఇలాంద బాద పామారమణి కన్యానదానే వరువేరా అత్తిన కారిగో వంజిడనే గవంజా మజూడా ఆదాన భక్తుడు నలుదిన వంజా ఇలేల కగనోనా ఆదాన భక్తుడు పార్వతీదేవి వరువేరా వయ ఇద్వారా ఇరాండదానే కయ్య కజోగో పబోడి వండద కేన్వేరా ఆదాన భక్తుడు అను అజోవో పబున కార్య కజోగో వంజా పన్ను పంజోవో వయ్యర వల్లే పన్ను పంజోవో పబున కూటకు అను అజోవో వయ్యర వల్లే వన్నాగా ఇరాండ పోపున కార్య కజోగో యానండదానే వర్తన వంజా హటాండదానే కట్వేరా ಪಸ್ಕೊಂಡ ಬರಲೆ ಪುನ ಐತ ಮಾತದು ಒಂಜ ಹಣ ಐತ ಆವಡ ಮಂಡದ ಪುನಾಗ ಸಾವಿರ ಕೋಗಿಲ ಪಕ್ಕಿನ ಮಂಜ ತಿಪ್ಪರ ರಡ್ಡಾನ ಬಾಣ ಒಳ್ಳಿತ ಬಾಡ ಹಬ್ದಾಗ ನಾಲು ಐನು ಪುಂಜಿತ ಕುಲ್ಲನ ಕೈಪರ ಆತಾನ ಪುರ್ತುಡು ವಯ ಇದ್ವಾರ